Hello viewers, আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা আছি বন্দর। বন্দর আইছি, আপনারারে দেখাইতাম বা বন্দরর সবজি হাট। সবজি হাট বলতে কিছু ব্যবসায়ী ভাইয়েরা রাস্তার পাশে কিছু সবজি লইয়া, মৌসুমি সবজি লইয়া বইছেন, দেখিলাই আমরা। অনেক কাঁচামরিচ আছে। কাঁচামরিচ দেখলাম। তিতা কেলা দেখলাম। কেজি কিলা কাঁচামরিচর? 40। আর কেরালার? 40 টাকা। আমরা রসুন দেখলাম। রসুনর কেজি কিলা? আর পেঁয়াজর কেজি কত? কেনে বা দাম নু কম? দাম ভাই, আমরা লই আনছি 60 টাকা। কাইল না পরশু না আছলো 40 টাকা? কালকে আমরা 35 করি আনছি না আড়ত থাকি। দাম একেবারে একদিনে বাড়ি গেল নি? একদিনে বাড়ি। কিতা কইতাম যে? রসুন কত? 100 টাকা। কোন থাকি আনছো পেঁয়াজ? পেঁয়াজ কালীঘাট থাকি। কালীঘাট থাকি। আমরা দেখলাম গাজর, আর লগে আছে তিতা কেরালা। গাজরর কেজি কিলা বা? 25 টাকা। গাজর দেখলাম, কেজি অইলো গিয়া আমরা 25 টাকা কেজি। আর 150 কত? ও, তিতা কেরালা? তিতা কেরালা 40 টাকা। 40 টাকা। তিতা কেরালা 40 টাকা কেজি। রসুনর কেজি কিলা বা তোমার গেছে? পটাশ বেশি দেখলাম আমরা। হ্যাঁ? পটাশও বেশি দেখলাম, দেখো। সুন্দর সুন্দর বেশি। কেজি কিলা বা? পাল্লা 250 টাকা। কেজি বেচো না নি? কেজি কত? 60 টাকা। টমেটো? ওটা হইছে না, ওটা হইছে না, 200 টাকার বাড়তি। কেন ভাই, তো 10 টাকা নাও। কেজি কিলা বা? আমরা 150 টাকা। এই বাজারটা অইলো গিয়া আপনার বন্দর পয়েন্টও। এটা বন্দর পয়েন্ট আইয়া দেখবা, রাস্তার পাশে তারা দোকান লইয়া, এই ব্যবসা লইয়া বইছে। ও, এটা কেজি কিলা? 150। ভেন্ডি 50 টাকা। ভেন্ডি 50 টাকা কেজি। কাঁচামরিচ? কাঁচামরিচ 40 টাকা। বিচি 60 টাকা। একবারে 50-এ পাইবা, একবারে 50-এ। বিচি কেজি 60 টাকা। 50 টাকা, 50। 50 টাকা। বড়ই, বড়ই কেজি কিলা বা? 60 টাকা। ফুল বড়ই? কাঁচামরিচ 40 টাকা, 40। ধনিয়া পাতা। তা আটা কিলা বা ধনিয়া পাতা? হ্যাঁ? 10 টাকা আটা। ব্যবসা ট্যাক্স দেও নি, ট্যাক্স দেও নি? ট্যাক্স করে দেও না নি? আঙ্গুর কত করি আছে? 150, 140 টাকা কেজি। অনেক সবজি দোকান বইছে, তো আমরা দেখি আস্তে আস্তে। আর একটা সবজি আছে, কচু দেখলাম। দেখলাম, কচু আছে এখানে। আমরা কচু দেখি বা একটু, আটা দেখি যান, কচুর আটা। ভিউয়ার্স, এই যে কচুর আটা। এ আটা কত? আটা 5 টাকা। 5 টাকা আটা? প্রশাসনের মানুষ আইছে। এগুলা প্রশাসন, এটা অবৈধ বাজার, মানে সিটি কর্পোরেশনের পাশে তারা অবৈধ বাজার লইয়া বইছে। তারা প্রশাসনের মানুষ আইয়া সিকিউরিটি গার্ড দৌড়ে দিরা। সকল বাজার লইয়া গেছে কি? তাহলে মাতমু, এখানে দৌড়ে দেওয়া, তুলিয়া দেওয়া। আমরা তুলিয়া দেওয়া অইছে কেনে বা? কেনে তুলিয়া দেওয়া অইছে? তো নিষেধ নি, বওয়া নিষেধ নি। তারা তো বর। কেন অবৈধ বাজার? রাস্তার পাশে বওয়া নিষেধ, আমরার সিটি মেয়র আরিফুল সাহেবে কইছইন। তারপরে তারা বর, যেহেতু ক্যামেরার সামনে যেন পরিষ্কার করা হোক, নাহলে ক্যামেরা না আইলে, আমি না, ক্যামেরা, আমি বলতে যে কোনো মিডিয়া আইলে তারা এটা পদক্ষেপ নেয়, আর না নিলে কেউ না মাতিলে তারা এটা নেয়ও না। আসল বিষয়টা অইলো গিয়া, বওয়াটা নিষেধ, যেহেতু সিটির কর্মকর্তা এখন আইয়া তুলিয়া দিছইন, তারা এখনো গেছে না, তার যে জায়গাত বইতাছে, যেমন তারা এইভাবে তারা ওই জায়গা দেখা, একজন লোক আমার তো উঠছে না, আবার কই দিরা। তো বাংলাদেশের নিয়ম এটা, ওটা আবার বই যার। তো রসুন ব্যবসায়ী, তার জন্য তুলে তুলে দেওয়া হয়েছে, তো বই দিবা, আবার বই দিবা। তো গেলাগি, ওরা আইলে গেলাগি নু, তারা তুলিয়া দিল। দৌড়ায় তারা। অভিযান নাই নি? তো প্রায় সময় তা করেনি তারা। প্রায় সময় করে। পাল্লা খাড়া অই গেছে। তারে এগুলা সিটি থাকি বওয়া নিষেধ। তা তো প্রায় সময় বয়। উচ্ছেদ অভিযান চলে। রাস্তার দুই পাশে তারা ব্যবসা লইয়া বইছইন, যার কারণে এই সিলেট বন্দর যানজটের খুব সৃষ্টি হয়। আপনারা দেখউক্কা, রাস্তার দুই পাশে ব্যবসা লইয়া বইছইন, অবৈধ ব্যবসা। দেখউক্কা। এগুলা তোমার নি বা? তোমার নি? কেজি কত? তুমি যে রাস্তাত লইয়া বও, কিন্তু বওয়া নিষেধ। তে তোমার যে, তোমার বওয়ার কারণে যানজট সৃষ্টি হয়, তে তোমার চকুত লাগে নি? যানজট সৃষ্টি হয়, তুমি মনে করো তোমার বওয়ার কারণে যানজট সৃষ্টি হয়? আটা যায় না, তোমার দেখছি একটু আগে অনো বওয়াত। রাখো। কিন্তু বওয়া নিষেধ, তুমি জানো নি? জানতাম ভাই, তারপরেও আমরা আশা করি এটা তো নিয়ে দেবো। একটু আগে দেখছি তুমি বইয়া ব্যবসা হলে মাতছো তুমি, ক্যামেরাতে রেকর্ড আছে। তো ভিউয়ার্স, তারা যেহেতু এটা অবৈধ, আর তার কারণে যানজট সৃষ্টি হয় আমরা বন্দর, তবু তারা লইয়া বইরা। জানি না প্রশাসনে কোন পদক্ষেপ নিরা। আমি জানি, জানা মতে প্রশাসনে নিষেধ দিছে, তারপর কিছু প্রশাসন, হয়তো প্রশাসনের কিছু আছে, কিন্তু তার মধ্যে কিছু পার, তার কারণে তার লাগি যানজট সৃষ্টি হয়। তো ভিউয়ার্স, আমরা বন্দর থাকি বিদায় নিমুগি। যাওয়ার আগে একটা কথা, সিলেটের আমরা যদি যানজট মুক্ত করতাম চাই, তাহলে আমাদের প্রথমে এই যে রাস্তাগুলো, রাস্তার দুই পাশে যে ব্যবসা লইয়া বইন তা ভাইয়েরা, ক্ষুদ্র ব্যবসায়ী ভাইয়েরা, তারা একটা নির্দিষ্ট একটা জায়গা দিয়া, নির্দিষ্ট স্থান দিয়া দিতাম। আর যেন দিতাম না পারি, দিতাম না পারলে ব্যর্থতা, আসলে আমাদের ব্যর্থতা। কারণ আজ যানজট সবসময় লাগিয়াও থাকবো দেখউক্কা। প্রায় মানুষ ইনো আইন ব্যবসা করার লাগি, অনেক জিনিস কিনার লাগি, তার কারণে ইনো যানজট লাগে। এখানে হাজার হাজার পুলিশের গাড়ি লাগায়, সব ধরনের গাড়ি যাওয়া আওয়া। তো আমি কর্তৃপক্ষের দৃষ্টি আকর্ষণ করলাম যে এটা যাতে নিষেধ হয়েছে, যেহেতু এটা নিষেধ, কিন্তু বওয়া নিষেধ, তো সবসময় থাকুক, আপনারা নজরদারি করউক্কা, আর যানজট মুক্ত সিলেট আপনারা করউক্কা। তো সিলেট বন্দর থেকে আমরা বিদায় নেই, আপনারা ভালা থাকবা।